मुख्य अतिथि मंडल पार्टी प्रधान कार्यदर्शि नरसिंहाराव गारिकी मरियु सर्पंच गारिकी एंपीटीसी गारिकी डायरेक्टर गारिकी माजी एंपीटीसी गारिकी माजी डायरेक्टर अशोक गारिकी उप सर्पंच गारिकी अंदर की ना एन सहकारी कार्यकर्ता नायक अंदर की पेर पेर हृदयपूर्वक शुभाकांक्ष बाध्यता नाद पेटे प्रति कार्यकर्ता को आपदचना शापदचना सैनिक नीन जन तिगी अंदर की न्याय से नीन अदे उद्देश्य तो वो स्वार्थम सर्पंच गारीटीसी गारी कुछ उ वर्ग तारतम्या नीन पार्टी मुंदर की नड़पाल अवकाश अंदर की पेर पेर धन्यवाद युवत पार्टी डिफरेंट डिफरेंट एन कंग्रेस विंग टीआरएस विंग वा इंकोर वी ओल टीआरएस उद्यमकार दा तो उदेश पार्टी सीपीएम पार्टी विविध पार्टी वाट व्यक्त मरी वील ये वर्गा आ वर्ग लेकिन चूसे बाध्यत इंत मुंट मरी अद्यक्ष इपड़ अदे रकम आनवाइती इंका कोई कल विधा अद्यक्ष मैं कल विधा मुझे पेसी गोरंट ग्राम शाख और प्रजा प्रतिनिधि नैन पूर्ति स्थाई में अमृतारे गारे मरी इपड़ इप्ड जरिपोन तंत रेप पार्टी की संबंधी विविध कमटी अद्यक्ष एन कमे कंप्लीट उपाध्यक्ष अदे विधा कार्यदर्शि संयुक्त कार्यदर्शि बाडी तो कार्यवर्ग सभ्युम अदे विधा मरी बीसी वर्ग बीसी कमटी उ रईत कमटी उ अबंध कमटी एसि अबंध कमटी उ वीटने एर्पट्ठे अवसर अने रेप केप मलोस एन गंटक अंदर कार्यकर्ता कल मैं अदे विधा इला अद्यक्ष एन कागन विधा रेप पागोनी अभी जयप्रदारे आशिस्तू मी अंदर की धन्यवाद कार्यक्रम उद्देश्य मनमंत सर वास्तव में उदय पार्टी पेदगा कार्यकर्ता एक्व पैस्थिफी केवल करोना परस्थित वाल आर नात्रे पूर्ति स्थाई में पेयली कावने उदेश मुझक राव अदे विधा कार्यकर्ता मध्य पोटी उम्मीद को आलस्य वास्तवें दाटो भाग में मिम्मेल इबंधी मम्मी हृदयपूर्वक पार्टी ग्राम अध्यक्ष एकग्रीव अमृतारे गारीग्रीव चला सतोष का उदे विधा मन अंदर एकग्रीव सदर्भ में मन अमृतारे गु इंत इला इंत बंदशेखर एलागैते पार्टी नड़पारो अंत दक्की वेंकन्नगौडी एला नड़पा दाख रि मैं अये विधा पार्टी ने बलोपेत अंदर कल्कोनी प्रति कार्यकर्ता दी अंदर आये चेदन वरुक कृषि अंदर कल्कोनी पेरने मन को गोरंट ग्रमा की मंडल में पेद ऊर इंत मुझे तरह गोरंट आ गोरंट विव कापड़े आये मन अंदर सपोर्ट उ दिग्विजय का मन दी पूर्ति मिगता कंपनी ఏదైతే వెంకన్నగారు చెప్పారో ఆ కంపెనీలన్నీ చేసి రేపు పంపిస్తే మన మన యొక్క విలన్ మనం కాపాడుకుంటే చాలా సంతోషంగా ఉంటుంది. గ్రామ సర్పంచి దామర్ల వెంకన్నగారిని ఆహ్వానిస్తున్నాను. ఈ రోజు కార్యక్రమానికి మన గ్రామ శాఖ అధ్యక్ష ఏకేంద్రంగా ఎన్నుకున్నందుకు నాకు చాలా సంతోషంగా ఉంది. सर ना इंत को मंदिर वील मुगर पोतर इधर पोतर का मेरंदर नीन मी अंदर गुंडल उठा नीन ईन रेपा नीक आये अंदर मन पार्टी बलोपेता आये पेर पेटी नीन खचिता पार्टी की सेवा चेयर मन पार्टी वचना एन पनल अने मन अंदर तल अभी मन पार्टी इलव ना इलव का मन पार्टी मन प्रजल मन चुनाव पनल एक्ड़े चूसा लखेको इला को रूपये पनी चेस अ मन पार्टी के दक्त खचिता सर ना वंत प्रजल इपू अद्यक्ष इलावेला
ఆయనకి ఏ అవసరం ఉన్నా నేను రావాలి, నాకు ఏదైనా అవసరం ఉన్నా ఆయన రావాలి. ప్రజలందరినీ గుర్తించి మన కార్యకర్తలకు ఎటువంటి ఆపత్తి వచ్చినా అందరినీ ఆదుకోవాలి. స్టేషన్లు కానీ ఎంఆర్ఓ ఆఫీసులు కానీ రేపే పోయి తక్షణమే మన అమృతారెడ్డి గారిని మా గ్రామ శాఖ అధ్యక్షుడిని గుర్తించి మీ అందరి ఇల్లులు కాపాడడానికి గుర్తిస్తున్నారని ముగించు. యువత ఉంది పార్టీలో, డిఫరెంట్ డిఫరెంట్ గా. ఎందుకనంటే ఒకరు కాంగ్రెస్ వింగ్ నుంచి వచ్చినాం, ఒకరు టిఆర్ఎస్ వింగ్ నుంచి వచ్చినాం, ఇంకొకరు వచ్చి ఓల్డ్ టిఆర్ఎస్ గా ఉన్నారు, ఉద్యమకారులు ఉన్నారు. దాంతో పాటు ఉన్నటువంటి యొక్క తెలుగుదేశం పార్టీ నుంచి, సిపిఎం పార్టీ నుంచి, వివిధ పార్టీల నుంచి వచ్చినటువంటి వ్యక్తులుగా ఉన్నాం. మరి వీళ్ళందరినీ కూడా ఏ వర్గానికి ఆ వర్గం లేకుండా చూసేటటువంటి బాధ్యతని ఇంతకు ముందు ఉన్నటువంటి మరి అధ్యక్షులు తీసుకున్నారు. ఇప్పుడు కూడా అదే రకమైనటువంటి ఆనవాయితీని ఇంకా కొంచెం ఎక్కువ కలుపుకొచ్చేటువంటి విధంగా ఈ అధ్యక్షుడు కూడా మరి కలుపుకుపోయేటువంటి విధంగా ముందుకు పోవాలని చెప్పేసి గోరంట గ్రామ శాఖ ఒక ప్రజాప్రతినిధిగా నేను పూర్తి స్థాయిలో అమృతారెడ్డి గారిని వేడుకోవడం అనేటువంటి మరి ఇప్పుడున్నటువంటి ఇప్పుడు జరిగిపోయినటువంటి తనంతా ఒక ఎత్తు. రేపు కూడా పార్టీకి సంబంధించినటువంటి వివిధ కమిటీలు, ఎందుకంటే ఒక అధ్యక్ష ఎన్నిక మాత్రమే ఈరోజు కంప్లీట్ అయింది. ఉపాధ్యక్షుడు, అదేవిధంగా కార్యదర్శి, సంయుక్త కార్యదర్శి బాడీతో పాటు కార్యవర్గ సభ్యులము, అదేవిధంగా మరి బీసీ వర్గం ఉంది, బీసీ కమిటీ ఉంటుంది, రైతు కమిటీ ఉంటుంది, అనుబంధ కమిటీలు అనేటువంటి ఎస్సీ అనుబంధ కమిటీ ఉంటుంది. వీటన్నింటి కూడా ఏర్పాటు చేసుకోవాల్సినటువంటి అవసరం అనేటువంటిది రేపు ఉంది. కనుక రేపు మళ్ళొకసారి 8 గంటలకు అందరం కార్యకర్తలంతా కలిసి మరి అదేవిధంగా ఇవాళ అధ్యక్ష ఎన్నికలో పాల్గొన్న విధంగా రేపు కూడా పాల్గొని అవి కూడా జయప్రదం చేస్తారని చెప్పేసి ఆశిస్తూ మీ అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. ఈ కార్యక్రమాన్ని ఉద్దేశంగా గ్రామ సర్పంచ్ దామర్ల వెంకన్న గారిని ఆహ్వానిస్తున్నాను. మన గ్రామ శాఖ అధ్యక్ష ఏకైకంగా ఎన్నుకున్నందుకు నాకు చాలా సంతోషంగా ఉంది. సరే, నాకు ఇంతకుముందు కొంతమంది అన్నారు వీళ్ళు ముగ్గురే పోతారు, ఇద్దరే పోతారు కాదు. నాకు మీరందరూ, నేను మీ అందరి గుండెలలో ఉంటాను. నేను ఒక ఈయనని తీసుకుపోయి రేపు ఈయనని తీసుకుపోతా, నీకు తీసుకుపోతా, ఆయనని తీసుకుపోతా, అందరి మన పార్టీ బలోపేతానికే కానీ ఆయన నేను పేరు పెట్టగలిగి నేను ఖచ్చితంగా పార్టీకి సేవ చేయడానికి, మన పార్టీ వచ్చినాక ఎన్ని పనులు చేసినా అనేది మన అందరికీ తెలుసు. అది మన పార్టీ విలువ, నా విలువ కాదు, మన పార్టీ మన ప్రజలందరికీ. మనం చేసిన పనులు ఎక్కడెక్కడ ఏళ్ళ మీద చూసినా లెక్కేసుకొని చేయాలి. ఒక 1 కోటి రూపాయల పని చేసిన నేను వచ్చిన కానీ అదంతా మన పార్టీకే దక్కుతుంది. కాబట్టి ఖచ్చితంగా సరే నా వంతుగా ప్రజలందరికీ నేను చేస్తున్నా. ఇప్పుడు అధ్యక్షుని కూడా ఎల్లవేళ ఆయనకి ఏ అవసరం ఉన్నా నేను రావాలి, నాకు ఏదైనా అవసరం ఉన్నా ఆయన రావాలి. ప్రజలందరినీ గుర్తించి మన కార్యకర్తలకు ఎటువంటి ఆపత్తి వచ్చినా అందరినీ ఆదుకోవాలి. స్టేషన్లు కానీ ఎంఆర్ఓ ఆఫీసులు కానీ రేపే పోయి తక్షణమే మన అమృతారెడ్డి గారిని మా గ్రామ శాఖ అధ్యక్షుడిని గుర్తించి మీ అందరి ఇల్లులు కాపాడడానికి గుర్తిస్తున్నారని ముగించు. మొయ్యాల్సినటువంటి మమ్మల అందుకోసము ఎప్పుడైనా కానీ పార్టీ బాధ్యత ఆయన మీదనే ఉంది. కనుక మేము ప్రజాప్రతినిధులుగా 100కు 1000% మా సపోర్ట్ ఎప్పుడు కావాలంటే అప్పుడు గ్రామ శాఖకు ఉంటుంది అని చెప్పేసి కార్యకర్త నూతన అధ్యక్ష పాల్గొన్నటువంటి వందలాది టీఆర్ఎస్ పార్టీ కుటుంబ సభ్యులకు మరియు గ్రామ సర్పంచ్ దావర్ లెంకన్న గారికి, ఎంపీటీసీ సురేష్ లెంకన్న గారికి, మరియు పరిశీలకులు నరసింహరావు గారికి, డైరెక్టర్ గారు సంజీవ్ గారికి, మరియు వివిధ కార్యకర్తలందరికీ కూడా హృదయపూర్వక కృతజ్ఞతలు తెలియజేసుకుంటున్నారు. ఈరోజు మన గోరెంట్ల గ్రామంలో ఎన్నడూ లేని విధంగా ఉదయం 11 గంటల నుంచి సాయంత్రం 6 గంటల వరకు కూడా ప్రతి ఒక్క కార్యకర్త ఒక కార్యక్రమాన్ని విజయవంతం చేయడానికి ప్రయత్నించినటువంటి అందరి కార్యకర్తలకు మరియు సహకరించినటువంటి నాయకులకు అందరికి కూడా గోప్యత ఉన్నటువంటి అందరికి కూడా కృతజ్ఞత తెలియజేసుకుంటున్నాను. అదేవిధంగా ఈరోజు ఎన్నికైనటువంటి బద్ద అమృతారెడ్డి గారికి నాకు హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటూ వారికి కూడా వారి అధ్యక్షుని ఎన్నికైనంత మాత్రాన కాదు, రేపు ప్రతి ఒక్క కార్యకర్త ఎవరైతే ఉన్నారో ఎవరైతే వాళ్ళని కూడా కంటికి రెప్పలుగా కాపాడుకోవాల్సిన బాధ్యత అతని మీద, గురుతర బాధ్యత అతని పైన ఉంటుంది. ఒక సర్పంచ్ ప్రజాప్రతినిధులకు మరియు కార్యకర్తలకు ఒక వారం లేక పనిచేసుకుంటూ పార్టీని ముందుకు తీసుకుపోవాల్సిన బాధ్యత, గురుతర బాధ్యత ఆయన భుజస్కందాల మీద ఖచ్చితంగా ఉంటుంది. కాబట్టి ఉన్నటువంటి గత అధ్యక్షులను కూడా కలుపుకొని పోయే విధంగా వార్డు సభ్యులను, సర్పంచ్లను, కార్యకర్తలను అందరికీ కూడా రేపు
రేప ప్రభుత్వం నుంచి ఎటువంటి నిధులు వచ్చినా లేకపోతే ఎటువంటి లోన్లు గాని ఎటువంటి పెన్షన్లు గాని ఎటువంటి కార్యక్రమాలు వచ్చినా కూడా అందరికీ తెలియజేసి అందరి సమక్షంలో ఎవరైతే పేదలు నిరుపేదలు ఎవరైతే అర్హులు ఉన్నారో వాళ్ళందరికీ దక్కే విధంగా కూడా వాళ్ళందరి సర్పంచ్ ఎంపీడీసీ గాని కోఆర్డినేషన్ చేసుకుంటా ముందుకు పోవాలని వారికి నా శుభాకాంక్షలు తెలియజేసుకుంటూ ముగిస్తున్నా. ఏకగ్రీవంగా ఎన్నికైనటువంటి అధ్యక్షుడు అవతారెడ్డి గారికి ఈ సాయంకాల సమయాన ఇచ్చేసినటువంటి అందరి కార్యకర్తలకు మనస్ఫూర్తిగా పేరు పేరున ఇది చాలా ఉదాహరణైన రోజు, చాలా గుర్తుంచుకోవాల్సిన రోజు. ఇదే గుర్తింపు 2 సంవత్సరాలు కంప్లీట్ అయ్యేంత వరకు కూడా ఏ కార్యకర్త ప్రతి చిన్న కార్యకర్త కూడా ఎక్కడ ఆపద జరిగినా కూడా ఆదుకునేటువంటి విధంగా అధ్యక్షుడు కానీ అట్లనే ప్రజాప్రతినిధులుగా మనం కానీ కృషి చేసి పార్టీ బలోపేతానికి ఐక్యంగా అందరం ఈ వర్గం ఆ వర్గం ఇంకో వర్గం అని కాకుండా అంతా ఇది తెలంగాణ వర్గం అనేటువంటి విధంగా మన అందరం పోరాటం చేసి మనం ఎదుటి ప్రతిపక్షాలకు ధీటుగా మనందరం సమాధానం ఇచ్చి మనం మళ్ళీ వచ్చే ఎన్నికల్లో కాదు పై వచ్చే ఎన్నికల్లో కూడా మనందరం మన ప్రజాప్రతినిధులే అందరూ కూడా ఉండాలని మనస్ఫూర్తిగా నాకు ఈ అవకాశం ఇచ్చినటువంటి మీ అందరికీ కూడా ధన్యవాదాలు తెలియజేస్తున్నాను.